হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবক চাবানা নুংশিল মোর হাবি মারুপ মাসাং, মোর হাবি বেইবুনিরে সম্ভাষা জানাউরি। আহিয়া ইয়দিক, য়ারি দিক আমার ইমার ঠারে। বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে য়ারি দেনাকা মি নিক্কাদিন এরে সময়হানাত এপির মাঝে ইউটিউবর এরে ই মালঠেপেগত লাইভ করুরি। আজিও মি আহাসু, আহিয়া ইয়ো দিবাং। Thank you for joining me. I'm fine. How are you? Can you hear me? Hello. মানু আগো আহেসে, মি মাতুরিতা হুনের নি না হুনের মাতে নুয়ারতু। মি আকখুরুম চেক করিয়া চা বেলিং। Hello. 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 Hi. Assalamu alaikum. Thank you for joining me. Hello. High, me যে কথাহান মাতিয়া আসিলু। कहाँ से हो आप? मैं असम से। इंडिया, असम से। How are you? I'm fine. Exarian. I am fine, thank you. How are you? I'm retired now. आप टीचर हो? Yes, I was. Now I am retired. I was teacher. Exarian. Thank you. Thank you for joining me. Thank you, everyone. live. Okay, thank you, Exagian. You are from which place watching my live? Thank you, Exadian. From where you are watching my live? Hello. Can you hear me? হাই, মানে কতগো আহাসিলা, আহাসিলা হানতে মি তানুর লগে টটরিয়া আসিলু। তুমি হাবিও হারপাসো, মি নিক্কা দিন এপেইর মাঝে 4:30টাত্ত 5টার ভিতরে লাইভে আহুরি। লাইভহান করানির পল্লাকার উদ্দেশ্যহান ইলতাই আমার ঠারহান এপেইর মাঝে এরে ইউটিউবর ইমাল আমার ঠারহান পরং পরং করে গুজরানি। মি এরে কথাহানি মাতিয়া হবা পাউরি, কিয়া বুললে ঠারহান আমি না গুজরলে ঠারহান নেয়তই, এহান মোর বিশ্বাসহান। ওহানে মি যেদিনত্ত হারপাসু আমার ঠারহান, বিপন্ন ঠারহান অলসে, ওদিনত্ত মি আমার ঠারহান গুজরানির সালেদে মি এপেইর মাঝে কাম করানি অকরেসিলু। তার পিছেদে লাইভ করানি অকরলু। পইলা মি হার নাপাসিলু, মানুয়ে আজিকালি 50গো সাবস্ক্রাইবার অইলেই লাইভ করানি অকরে বুলতারা। কিন্তু মি বাক্কা মাতিক নাও হারপাসিলু, যেবাকা অকরা করতেসিলু, 4 বছর অইলগো মি এপেইর মাঝে কাম করুরিতা। হার নাপাসিলু, লাইভ কিসাদে করতারা, কিতা কিতা য়ারি নাও হারপাসিলু, ওহানে নাও করেসিলু। তো 1000 সাবস্ক্রাইবার যেবাকা অইল, উবাকাত্ত মি লাইভহান অকরেসু। তো ওহানাত্তই মি লাইভহান করুরিগো। 1000 সাবস্ক্রাইবার অসেতা উবাকা 8-9 মাহ অপরিলগা। তো যেতা অক, মি এপেইত লাইভহান করুরি, করানির উদ্দেশ্যহান ইলতাই ঠারহান পরং পরং করে গুজরানি। কিয়া বুললে মি আগেও মাতেসিলু, আজিও মাতুরি যে ঠারহান আমি টটরলে হে ঠারহান হাবির ভিতরে সিলইতো। আমার ঠারহান যদি আমি না টটরিয়া লুকিয়া থাই আর তাহলে ঠারহান মানুও হার নাপেইতাই, আর আমারতাও হবা নঅইতই। ওহানে মি খালকরুরি যে ঠারহান যেপেইতউ থাইক, যেপেইতউ থাইক, আমি ঠারহান টটরিং। মি যেহেতু এপেইর মাঝে ইউটিউবে কাম করুরি মানু আগো, এপেইর মাঝে কাম করানির লক্ষ্যহান ওহান আমার ঠারহানলো টটরানি। মি ওহানকা পইলা অকরা গতিতে মি আমার ঠারে য়ারি মাতেসিলু, কবিতা মাতেসিলু, কথা গুজরেসিলু, এপেইত শৌর কাজে মাতেক শৌ মাতানি অকরেসিলু। পিছেদে মোরে ঠারহান নিকা নিকা মাতানি অকরলা মোরে। মোর যেতা ইউটিউবর যেতা ফ্যামিলি, মোর এরে ইউটিউবর ফ্যামিলিহানর যেতা মেম্বার আসি, তানু মোরে আমার ঠারহান হিকা নিকা মাতানি অকরানিয়ে, মি আমার ঠারহান হিকানিও অকরেসিলু, কিসাদে করিয়া অকরতৌ, কিহান করতৌ, মোরে যেসাদে তানু ডিমান্ড করেসি, আকতাই মাত্তারা সিরিজ কর, আকতাই মাত্তারা হুকাং টপিক আকিহানলো কথা গুজুর। তো এসাদে করে করে মি তানু যেসাদে মাত্তারা উসাদে করে করে কাম করিয়া, থাইলু। অইতে অইতে পিছেতে 1000 মোরতা যেবাকা সাবস্ক্রাইবার অইল উবাকা মি লাইভ করানি অকরেসুতা। তো আখানি উদ্দেশ্যহান ঔহানতে আমার ঠারহান গুজরানি। তো মি যেবাকা আমার ঠারহান ল করুরি, ঔপেই মাঝে আমার যেতা মানু আইতারা, খানি আগে যেতা মানু আহাসিলা, ঔতা কিন্তু আমার ঠারহান টটরানি, মিতে অকরতে আমার ঠারহান ল করুরি। ঔহানেতে তানু জবরিয়া খাং লাগতারা, খাং লাগিয়াতে বেলিয়া যিতারাগা, যেতাও কিতাও নেই, গিয়া থাকাগা, ঔতার ভিতরে বারো আকতা হমিয়া, হপাকরে মোর লগে কথা কিতা গুজরিয়া যিতারাগা, আজিও আগই দুগই আংকরেসি ঔরে, आप टीचर हो বুলিয়া। মি মাতু হাই বুলিয়া, কিন্তু মি মোর ঠারহান টটরানি অকরানিয়ে তানুতে কানা নাইতই আপানে, তানুর ঠারহান হবাকো নাও টটরুরি হানতে, উসাদে করিয়া বেলিয়া যিতারা। যেতা অথা কিতাও নেই, তো তেবউ তানু আয়া মোরে বাক করতারাহা, সাবস্ক্রাইব করতারাহা, আহান দুহান কথা গুজুরি দিয়া যিতারাগা, ঔহানউ ইয়াম্পা মোরে পাংকরানিহান। মি নিক্কাদিন এপির মাঝে আমার কথাই টটরিং, আমার মানু আহিলে আমার কথা টটরিং বুলিয়া আহুরি। আজি ঔহানর কা আহেসু, মাতে নুয়ারতু কুঙ্গ কুঙ্গ আহিতাই, বরুণ আহের, বরুণ শৌগরে তুমি হাবিও চিনতারাই, কিয়া বুললে মি এপির মাঝে আহিলে বরুণর কথা মাতুরিয়েই, কিয়া বুললে বরুণগো আমার ঠারহান হিকের শৌ আগো, গুয়াহাটির শৌগো তা। তো আসামিজ শৌগো, কিন্তু আমার ঠারহান তা টটরানি মনার, হিকানি মনার। তো তা আহেরই। হুত্তুমে মাততে গেলেগা তার কথাহান খালকরলে মোরতা এপের মাঝে আক্রম আহানি আহের। কিয়া বুললে তা মাতের যে মি তোরে নিক্কাদিন বাসিয়া থাউরি, তোরে না পাসু, মি নাহিলে উসাদে মাতের। ঔহানেতে মি আক্রম অইলেউ, তার কাজে অইলেউ মি আয়া বহুরিয়া, তাও টটরানি মনার মোর লগে। উসাদে করিয়া মি আজিও আহেসু। মাতে নুয়ারতু, তারতা বারো এ সময় জিমউ থারগো, মোরতা বারো এ সময় এহানি মোরতা মিল তিলর আর কি। নাইলে বাতগি খেয়া বহানিহান অর, মি ঔহান মোরকা হিন অর। তো বাতগি খেয়ানার পিছেদে খানি জিরিয়া বহিলে মোরকাউ খানি, মি খানিপা, মি ইয়েহান পাউরি, মানে, নুঙেইহানউ পাউরি, ঔহানর কাতে এহান বারো তারতা, মানে, জিম করানির সময়। যেতাও, অইয়াও মে তিল পরেরগা। তা বারো আকেখন বিয়ানও করিয়া থার, মানে, এবাকা তোর লগে কথা গুজুরতৌগো বুলিয়া। মাতে নুয়ারতৌ, আজি কিহান অসে, হাজাৰা থাম্বি, মোক বুজিব পৰা নাইনে? হাই। হেল্ল'। মই আপোনাক ধৰিব পৰা নাই, আগতে আহিছিলে নেকি নাজানো। আপুনি ক'ৰ পৰা চাই আছে? হাজাৰাত নামটোতো ধৰিব পাৰিছোঁ। হয়। কওকচোন। হেল্ল'। হেল্ল', আপুনি অসমীয়া কৈ আছে, ক'ৰ পৰা চাই আপুনি? চাই আছে ক'ৰ পৰা? মই ধৰিব পৰা নাই। নামটো হজৰত, নামটো দেখা যেন লাগিছে আগতো। কওকচোন, আপুনি ক'ৰ পৰা চাই আছে? যোগাযোগ হোৱা নাই ভালকে। কিবা হ'ল। তো, হাই, এত মি হানেই মনেয়া নিকাদিন মাঝে বহুরি, ঘন্টাহান। সময়, বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান, ইউটিউবর ইমার থেপেগত টটরানির সালেতে। নিকাদিন আইতারা মানু, আজিও মাতে নুয়ারতু কুঙ্গ আহিতাই, বরুণ যদি আহিল তো আহিল, নাইলে অন্য মানু আইতারা, তপতি আহিল গো রাজস্থানেত্ত। তো আরতা মানু আইতারা, মাতে নুয়ারতু, আজি এবাকা পিয়া নাইও সিহা। তো মি টটরে আসু। হ্যালো। মাতে নুয়ারতু, তানুর পেত নেটওয়ার্ক দিগদারি অসে না কিতা, যেগো মানুগো টটরানি অকরেছিল। তা খান কথাহান মাতিয়া হিনপানি অপইলগা। কিহান বা অসে? কমেন্ট করলে নুঙেয়র কথা গুজরানি। আহান দুহান কমেন্ট করানির পিছেদে হিনপানিয়া থাইলে হিনর। কিয়া বুললে তানুর কমেন্টও তার কথা গুজরানি লাগে। তার পিছেদে মোর টপিকহানাত তুমি সেজে পড়ুরিগা। মি নিকাদিন হুকাং হুকাং টপিক সহ কেন গুজরানি মনাউরিগো। আজি হুত্তুমে মনহানতে নুঙে নাসে কিয়া বুললে আজি মি ফেসবুকে, আজি কালিও দেহেসু। আজি মি হবাকো হারপেইলু যে আমার পেইর শৌগো অসে, মি এবাকার হুকাং হুকাং তানু মাটি, মানে, এ বয়সর শৌরে মাটি নাও চুনুরি। তো কালি তো মি ফেসবুকে পাউরিগো, আজি হে মি হারপেইলুতা যে তার বাপকরে মি হবাকো চিনেসু যেগো শৌগ অসে। তো আমার দাদাগো আছিল, লেংকাগো আছিল তার বাপক। তো দহি মানে হুনানির পিছেদে জবর নুঙেহান না লাগিল। এসাদে হুনলু যে বাইক অ্যাক্সিডেন্ট অইয়া অসে, দৌ অসে বুলিয়া। দৌগো বেলিয়া আহানির পিছেদে মানে দুর্গা ইমার পূজা আছিল। ইমার পূজা মানে দশমীর দৌগো বেলিয়া আহানির পিছেদে আহিতে অসে বুলিয়া মি হুনেছিলু। তো যেতাও অক জবর মনহান নুঙে না লাগিল, হিনহান লাগিল, কিয়া বুললে এ বয়সর শৌগ একদম বেশি ইয়াম বয়স নাওসে, বিয়াও করেসে বুলিয়া হুনলু। জবর হিনহান লাগিল। তো হুত্তুমে বাইক অ্যাক্সিডেন্ট এতা দেখলে জবর নুঙে না লাগের, আজিকালি শৌ সুমারাতে বাইক কিয়ান লনা মনিতারা। হায়, জবর দুঃখ লাগেছে। উপেত্তই মি কথা এতা মাতুরিতা যে শৌ সমারাই হারৌ নাপেইতারা, বাইকা কিহান চুরিয়া, এবং ইচ্ছা মতো করতারা, এরে কালি তো সে শৌতে কিহান অসে কিসাদে অসে মাতে নুয়ারতৌ। এমন কনাক কনাক শৌ তাও মরিয়া যিতারাগা হান দেহিয়া জবর দুঃখ লাগে। এ কথা এতা হারপানি থক, শৌ সমারা তাই চলিতারা, চরতারা, শৌ সমারাও হারপানি থক। মালক বাপকতে দেনা নমনিতাই, কিন্তু উপায় নেইয়া তানুর শৌ সমারার মনহান থনার কা বুলিয়া করতারাগো। মি হব্বাইও হারপাউরি, মিও মালক আগো হানতে। তো ওহানাত, মানে, হানাত জবরিয়া ডাটুয়া থানি, কিয়া বুললে, শৌ সমারার দেনার পিছেদে এসাদে অনার তোতে। তারে মাতুরিহান নাগই, যেগো অসে কালি উগরে মাতুরিহান নাগই, উগর তা বার কিহান অইয়া আসে মাতে নুয়ারতৌ। কিন্তু সাধারণ কথা আনে আন যেহান, এপেইত অইয়া থার, মি আসামে থাউরিগো। এপেইত অইয়া থার, হুদ্দা আমার শৌ বুলে নাগই, যে কোনো শৌ আজিকালি এসাদেই, যে, মানে, একদম জবর করে চালিতাই, চালিয়া এসাদে তারা অ্যাক্সিডেন্ট অইতারা, কিতা অইতারা, ওতা দেখলে দুঃখ লাগের। ওহানাত্তই মাতুরি কথাহান। তো, যেতা হোক, আজি মনহান জবর নুঙি নাসে, ওহানকা মোরতা এহান মি হাবিরে হেইচা জানিতৌ শৌরে বালা। খানি খালকরিয়া কাম উতা করিও, কিয়া বুললে, মোর ভিডিওহান বা মোর এরে লাইভহান যেগই যেগই চেইতারাই, তানুর কাজে মি মাতুরিতা খানিক খালকরিয়া কাম উতা করিও, কিয়া বুললে তুমি আকখুলা খুলি নাগই, তোমার লগে তোমার মালক, বাপক, বেইবুনি, জিয়া জিপুত, হাব্বি সামুয়া আসিগো। তি আকখুলাগই, বা তুমি আকখুলা খুলি থক্ক মনিলাং, কামহান করলাং, ওহানে জীবনহান নাগই। আমার তা নিয়ামপা দায়িত্ব আসে। পইলাতে গরর দায়িত্ব, পিছেতে সমাজর দায়িত্ব। গরর দায়িত্ব করানির কাতে নিজে সুস্থ থানা পারানি লাগতই। আমি ইচ্ছা মতো করিয়া মরিয়া গেলাঙ্গা, আধা পথে জীবনহানু, কিত্তাহানু নাইল, শৌ সমারারে বেলা দিয়া গেলাঙ্গা। কতিয়া যে কাদে গেলাগা, তা ওহান দেহিয়া জবর দুঃখহান লাগিল। কুঙ্গো কুঙ্গো কাদলা ওহানু মাতে নুয়ারতৌ, কুঙ্গো কুঙ্গো তানুর ঘরে আসি ওহানু মাতে নুয়ারতৌ। তো মি বাপকরে ঝম্পায়া চিনেছু, বাপক আসে না নেই ওহানু মি মাতে নুয়ারতৌ। জবর হিনাহান লাগিল। ওহানে মি এ কথাতা আজি মাতলু হাতা, মাতুরিতা, এ কথাতা খানিক খালকরিয়া কামতা করানি। মি মনিলু বুলিয়া থক করে কামহান না করানি। হুকাং অইতে তো এ কথাতা মানুরে, শৌরে হিকিক যে মনিলেই মে থক করে দেনা নাগই, চকলেট আগো মনিলেই থক করে দেনা নাগই। নুয়ারতৌ তে পারে নাই। মি এপেই মাঝে হুকাং য়ারি সহান দিং, মোর শৌগর য়ারিহান মি দিং। যে, আকখুরুম মোর শৌগে মাতেরিতা যে, আগে তানু ক্লাস 6-এ পড়িতাম করিরিগো বাগাতে। তো উপেই মাঝে ডাঙর ডাঙর এসাদে, এসাদে ডাঙর ডাঙর, মানে, ইউতা আর কি, pencil box. Pencil box উতা আনতারাতা, তার তেইর লগর উতাই। নিয়ামপা, মানে, কুঙ কুঙ আনেসি ওহান দেহিয়া তে হবা পাসে, হবা পেয়া তে মোরে মাতেরি যে, মোরে মা, এমন হবা হবা পেন্সিল বক্স আনতারা, ডাঙর ডাঙরতা, মোরে আগলো দিসনে, বুলে মাতলা হানতে মি মাতলু, হায়দে হায়দে, চিকাত, বুলিয়া তে পিছে তার বাজারে হুতুমো গেলাঙ্গা, গিয়া তে পেন্সিল বক্স উগো মাতলু, এসাদে এসাদে ডাঙর পেন্সিল বক্স নিকালাসে কিসাদে তা বুলিয়া তে চেইতে তে, তানু নিকালিয়া দেহিলা পেন্সিল বক্স উগো, দেহিলা আর মিও হারৌ অইয়া তে, হবা অসে নাই, জবর হবা অসে নাই মা, বুলিয়া তে মিও হারৌ অসু, তেইও হারৌ অসে, চেইয়া। তারপিছে তে আমি বাসলাং, বাসানিয়ে তে মি আঙকরুরি, দামহান তে কতি বুলিয়া। উপেই মাঝে পাক্কা আগর কথাহান, তে ক্লাস 6 মানে তো, নিয়ামপা আগে, 15 তো, 2, 3, 4, 5। তার মানে 2009-10-র য়ারিহান। তো ঔ সময়র কথাহান। উবাকা pencil box Hugo 400 টাকা বুলিয়া মাতলা। 400 বুলানিয়ে তে মি মোর শৌগরে এসাদে চেইলু আকখুরুম। অসাদে করিয়া চানাই, তেইও হারপেইল। 400 টাকা দিয়া me pencil box নাও লইতৌ। মোর কথাহান উহান, কিত্তা না মাতেসু মানুর মুঙে, কিত্তাও না মাতিয়া ইমে, তেইরে আকখুরুম এসাদে করিয়া চানাই, তেই ইম্পানিয়া থাইলি। ইম্পানিয়া থাইলি না মা, নাও লইতাঙাই আতা বুলি। তো আসলে শৌয়ে মনেইলেই থক্ক করে দেনা নাগই। মোর কথাহান অইলতে, মালক বাপকরে মি, মানে, এহান কথাহান মাততৌ। যে শৌয়ে মনেইলা বুলিয়াই লদেনা নাগই। আর উহানা দুঃখ পানার তো কিত্তাও নেই। মি লনা মনেইলে মি পারুরিগো। 600 টাকার পেন্সিল বক্স আগো মি দেনা তেইরে পারেসুগো ঔ সময়। কারণ মি চাকরি করলু মানু আগো। কিন্তু মি না দেসু তেইরে। কিয়া বুললে এত অতিরিক্ত কিত্তাও হবা নাগই। যে ঔ সময় 400 টাকার পেন্সিল বক্স লনার কি দরকার? মোর কথাহান অইলতাই। পারলেই দেনা নাগই। পারুরি বুলে মি কিয়া দিতু? 400 টাকার pencil box me now দিতু। এরে লিমিট আহান মানুয়ে হারপানি থক। যে পারলেই দেনা, পারলেই নিয়ামপা পয়সা খরচ করিয়া শৌরে জুতালো দেনা, পারলেই নিয়ামপা খরচ করিয়া শৌরে একদম দাম নিয়ামপা দিয়া আঙিলো দেনা, প্যান্টলো দেনা, সোয়েটারলো দেনা, যেতাও বেলা শৌর মণিতারা উতালো দেনা। এহান একেবারে থক নেই কাম আহান, মোর মতে। পারলাং বুলে না করানি। কিয়া বুললে, মানে শৌতারে পল্লাত্ত আমি যদি উসাদে শাসন আহানাত থইয়ার, উতাইলে শৌতাই পিছেদে গিয়া মোটরসাইকেল দাবি নাও করতাই। কিয়া বুললে তানু হপ্পাকো হারপাসি, যে হুরকাঙতেত্ত মোর বাবা, মোর ইমাই ইচ্ছা মতো মোরে নাও করেসি। হুরকাঙতেত্ত হান, করানি পারলেও না করানি। করানি পারলেও তানুরে শাসন আহানা, তানুর মানে চানা, মানে বিসারানি উহানরে হাব্বিতা দেনা উহান একদম হুরকাঙতেত্ত শাসন এহান করিয়া তানুরে থনা। উতাইলে কিতাই দিতা, শৌতাই মনিলে, শৌতে শৌ নাই, শৌতে হবান মনিতাই নাই, শৌরতা দোষ নাগই, তানু মনিতাই উহানও দোষ নাগই, তানু মনেইলেই যে পানায়া করের এহান নাগই, এসাদে নানি। মনেইলেই মোরে দিতাইগো। এহান পানার ক্ষেত্রে মনেইলেই দিতাই, মনেইলেই নাত্তাই, মানে করতাই এ কথাহান তানু হুরকাঙতেত্ত হিকানি, আর উহান হিকিয়া যদি তানু ডাঙর অইতারা, উতালে তানু উল্টা পুল্টা ডিমান্ড পিছেদে নাও করতাই। আর এহান দেনা নুয়ারলু বুলে দুঃখ পানার কোনো অর্থ নেই। মিতে উহান হুনানিয়ে ঔ 400 টাকার যেগো পেন্সিল বক্স, উগো, তেই 400 টাকা বুলানিয়ে মি খাং লাগিয়া তেইরেও চেইলু, মানুগরেও চেইলু। উহান চানাই শৌগই মাতলো, না মা, নাও লইতাঙাই, উতা বুললো। উহান মাতলো আরো, মি নাও লইলু, নাও লইয়া তেইরে কতি দিয়া লইলু কেউ জানে, me normal pencil box যেসাদে আমি মানুয়ে যেসাদে আতেইতারা, আবিয়ে যেসাদে আতেইতারা, একদম জবরদস্ত মানুয়ে চানার মতো পেন্সিল বক্স আগো মোরতা দেনার কি দরকার? তারপিছেদে উসাদে normal pencil box আগো লো দিলু, তেইও হারৌ অয়া আহিলি, তেইরে বুঝেইলু, মা, আপ্পানিমে দরকার নেই, পয়সা উহান উসাদে খরচ করানি, হবা কাম আহান করিস। উহান মাতলো আরো, তেই ইয়া করিয়া আহিলি, ঔ পেন্সিল বক্সগোলো ক্লাস 10 মেট্রিক পেয়া দিল তেই, হুরকাং পেন্সিল বক্সগোলো। আরতা কোনোদিন তেই নৌ মাতেসে। তো ঔ শিক্ষা উহান হুরকাঙতেত্ত শৌরে দেনা। শৌগই হারপেইল যে মি মনেইলেই মোর ইমাই নৌ দিতই। মি মনেইলেই এহান মি নাও পেইতৌ। এ কথাহান শৌগই হারপেইল। উহানর অর্থহান এহান নাগই যে তেইর যেতা প্রয়োজনীয় বস্তু উতাত মি মন নাদতৌ, উহান নাগই। উতাতে দিতৌ, কিন্তু অতিরিক্ত মানুরে দেহিয়া একেবারে জবরদস্ত উসাদে কারবার শৌরে হুরকাঙতেত্ত করে দিলে, শৌতা বেপথে যিতারাগা। বেপথে যানাহান কিহান বুললে তানুর অন্তরে এসাদে আহান নিংকরতারা যে, ও, তানুতে মোর ইমাইতে যেহান মাততই উহান দিতইগো, করতে করেইতইগো বুলিয়া। মানুরে দেহুইয়া কাম করানি থক নেই। উতার বিপরীতে যদি আমি এহান বুঝেইয়ার তানুরে, হাই, তি মানুরে জিঙিয়া করানির মতো কাম তি নিজে কর। এহানাত তানুরে গুরুত্ব দেনা। তি হাব্বিরে জিঙিয়া করানির মতো কাম আহান তি নিজে কর। মানুরাংত পানার ক্ষেত্রে হাব্বিরাংত, মালক বাপকরাংত পানার ক্ষেত্রে হাব্বিরাংত জিঙিয়া পানা উহান না মনানি। এরে ডিফারেন্স এহান শৌতারে হুরকাঙতেত্ত বুঝানি। এ ডিফারেন্স এহান শৌতারে যদি আমি হুরকাঙতেত্ত বুঝেইয়ার, মাতিয়ার, করিয়ার, হুরকাঙতেত্ত তানু আমি যেহান মাত্তাঙাই উহান হুনতারা নাই। ডাঙর পড়লেগা না অইতই। আমি যদি তানুরে এ ভাষাহান হুরকাঙতেত্ত যদি করিয়ার, উতাইলে শৌতাই উল্টা পুল্টা ডিমান্ড নাও করতাই পিছেদে গিয়া। কিয়া বুললে তানু হপ্পাকো হারপেইতাই না, মোর ইমাই এহান নাও করতই বা মোর বাবাই এহান মোরে নাও দিতইগো। তো এ শাসন এহান হুরকাঙতেত্ত করিয়া থনি, শাসনে থনি। হাব্বি পৃথিবীহানও হাব্বি নিয়মে চলিয়া আসেগো। নিয়ম ছাড়া কিত্তাহান অরগো নাগই। নিয়মেই যেবাকা চলিয়া আসে, এতা আমিও নিয়মে চলানি। বেনিয়মে কিত্তাও করানি থক নেই। গুঞ্জানি আহিল ইচ্ছা মতো গুঞ্জিলু, খানা আহিল ইচ্ছা মতো খেইলু। এবাকা যদি মি খানা মনেইলু বুলিয়া, নিয়ামপা খারুরি মি নুয়ারাইতু। এ কথাতা হারপানি। হাব্বি বস্তু শাসনে, হাব্বি বস্তু লিমিটে, হাব্বি বস্তু নিজর মতে চলেরগো। হাব্বি বস্তু শাসনে চলেরগো। পৃথিবীহান আস্তাহান নিয়মে শাসনে চলিয়া আছেগো। এহানাত আমি যদি একদম বেশাসনে, বেনিয়মে গাড়ি ওরে চলিয়ার, করিয়ার, মাতিয়ার, মনেহানরে তুসাদে করিয়ার, উতাইলে কোনো দিন হবা নাওর। কোনো দিন হবা নাওর। ওহানে মিতে শাসন ইয়াম্পা হবা পাউরি। শাসন, নিয়ম, সিজিল, এতা হাব্বি ক্ষেত্রে এতা থানা থক। হাব্বি ক্ষেত্রে সাদে থাইলেহে উন্নতি অরতা। সিজিল নাই আগদে গদে উন্নতি কিত্তাও নাওর। তো মোরতা আজিকার কথাতাত এহান মাতানি মনাও হিয়ান যে এহান যে শৌশুমারারে হুরকাংত্ত নিয়মে শাসনে থনা। নিয়ম শাসন বুলিয়া ইচ্ছামতো কিলানি। এহানতে একেবারে মি না করুরি আর এহান। ইচ্ছামতো শৌরে কিলানি একদম থক নেই। একেবারে থক নেই। এহান একদম থক নেই কাম আহান। শাসন আর কিলানির মাঝে পার্থক্য আছে। শাসন ওহান আহিগলো শাসন করানি আকরে। মি এসাদে তেলাতে চেইলেও শৌয়ে হারপেইতারা। কিলেইলেই শৌয়ে শাসন, তোর কথা হুনতাই, মোর কথা হুনতাই, এমন কোনো কথা নাগই। কিলানিহানে শাসন নাগই। শাসন কথালো, নিজর কামলো, আর শৌগরে শাসন করানির আগে নিজে আগে শাসন অনা। শৌশুমারা পাসি মালক লোকেই, বাপক লোকেরে মি এহান মাতানি মনেইতো। শৌরে শাসন করানির আগে নিজে শাসন অনা। নিজে শাসনে থাইলে শৌ শাসন অইতাই। কিয়া বুললে নিজে ডাঙর মানুর লগে কিসাদে ব্যবহার করানি লাগে বা নিজে করানি, শৌগ আপ্পানে হিকতই। নিজে বিয়ান্ত করি উঠানি, উঠিয়া নিজর কাম উতা করানি, উতালে শৌগ আপ্পানো বিয়ান্ত উঠিয়া লেরিক চেইতই। এহান একদম স্বাভাবিক কথাহান। নিজে গুঞ্জিয়া থাইয়া শৌগরে লেরিক চা বুললে নাও চেইতই। হাই আজি খানি গুঞ্জক না বুলিয়া মাতলে, ওহানে অভ্যাসহান অইতই। তো শৌশুমারারে হিকানি হিকেইতেগা অইলে নিজে আগে ইয়াম্পা হিকানি, নিজে আগে ইয়াম্পা হিকানি থক, নিজে শাসনে থানা থক, নিজে শাসনে থাইলে শৌশুমারা শাসনে থাইতাই। এহানেই কথাহান, এহানেই কথাহান মি আজি মাতানি মনাসুতা। হ্যালো, আজি এপাকা পেয়াকো নাহাসি, মি খানি বাসাউরি, সিং খানি বাসিয়া। য়ারি হুনি য়ারি দি আহো আহো পুলই খাউরি। য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পালকরিক আহো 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 পুলই খাবি। য়ারি হুনি য়ারি দি আহো আহো। হ্যালো, এবাকা পেয়া আমার বরুণও নাহেসে, তপতিও নাহেসে, তানু দগি আহিতারাগো, আজি কিন্তু তানু দগিও নাহেসি। মাতে নুয়ারতৌ আজি মি কতিহান সময় বহিতৌ, আর মোর ঘরে মানু আহেসি। তো ইয়াম, যদি মানু সাথে কমেন্ট না করলে তে মি ইয়াম সময় না বহিতৌ আজি। বরুণ নিক্কা দিন আহেরগো, আজি কিহান অইল কে জানে। নাহিলেও চিন্তাহান অর, কিতাবা অর, কিহান বা অসে। হ্যালো। হ্যালো, আজি ইয়াম মানু নাওয়াইতারাতে মি লমকরে বেলতৌ। কিয়া বুল্লে আকখুরু কতি গুজুরতৌ থাং। তো টটরানির কা মি আহুরি এপেইর মাঝে, ঠারহান টটরানির কা আহুরিগো। তুমি হাবিও হারপাসো, যেতা যেতা আইতারা, আইতারা, সাগরও আহের, আর কুয়া কুয়া আইতারা, সাগর আহের, সাগর আহের, জাদুমণি আহের, হিমাংশু আহের, হিমাংশু আজিকালি আহানি খানি ইয়ে অসে, তাতা কামে, মাতেসিল আকখুরু মোরে, যে মোরতা ইয়ামপা কাম অসে, হাই তোর বেথক আহা নুয়ারতৌ, বুলিয়া মাতেসিল। কিতাও নেই, কাম করকা হাবিহান, কিতাও নেই। আহিলে আসলে টটরানিহান অর, ঠারহান টটরানি সালেতে মি আহুরিগো। তো আজি এবাকা পেয়াকু নাহেসি, পাক্কা অইল সময়হান। তো নাও আহিতে বাউরি, তো হাই ইয়া করে থানা, অনেক সময় লাগের, কোনো সময়, ইয়ামপা সময় লাগের, আহিতে আহিতে। তো আজি বারো মোরতা মানু আগো আহেসে হানতে, ইয়াম সময় না থাইতৌ, খানি সময় পিছেদে মি লমকরিং মোর লাইভ এহান। আজি হাবিরে মি ধন্যবাদ জানাউরি ফর 6 লাইকস। বাক্কা কম সময়, এহানি সময়ে বাক্কা লাইক করিয়া গেসিগা। কিন্তু আমার মানু আগো নাহেসি হানতে, বা অন্য মানু আয়া টটরতারাগো আজি, কিন্তু তানু আয়া টটরলা খানি মানি, কিন্তু ইয়াম সময় না থাইলা হানতে, আর মোরতাও মানু আহেসি হানতে মি আজি লমকরে বেলিং, খানি পা সময় থাই, সময় থাই আমি লমকরিং। তো, ধন্যবাদ জানাউরি, যেতা হোক, যেতা মানু আহেসিলা আমারে। Thank you everyone for joining me. হানি মাতুরি মি, আর কেক পান্তু আজি। আসলে মানু আহিলে, মানে, কামহান শান্তি মতো করানি। মানু আহিয়া বইয়া থাইলে আর কিসা কাম করতৌ। তো, ওহানে মি আজি লমকরিং। মি মানে থাক এহান, যতহান থাইতই থাক, কিন্তু মি ভিডিওহান অফ করিয়া, মি যেহেতু মি হাদি হাদি কুঙ্গ কুঙ্গ আয়োজন করতারাতা, তো ভিডিওহান অফ করে থদি। মি থাইতৌ কিতাও নেই, তুমি আহিলে কুঙ্গ কুঙ্গ আহরে মাতে নুয়ারতৌ। আমাৰ ঘৰলৈ আহিলেতো আহিব পাৰে, কাৰণ বয়সত লগ পাব পাৰে ন। এনেতো নাহে, আহিলে বয়সত লগ পাব পাৰে। তুমি কিয় কেনেকৈ আহিব? কিয় লগ পাব? অ, ইয়াত কাক কি কৰিবলৈ আহিব? এনে ধৰি লওক বুলি কৈছো। ধৰি লওক। ধৰিছে। ধৰিব কৈছে। কিন্তু অকণমান ঢিলা হ'ল আপুনি। তই ক'ত গ'লে? নিজেই যা। চাকরি আনো ঠিক নাই। পুরা পুরা বেতন না পাবো। চেষ্টা করো।